बृहस्पति प्रसोदास्तानो मुञ्जन्द्वगुम्भसः अयम् महोत्तस्य महोत्तोऽस्तु समहोत्तकाले सूर्यादीनां नवानां ग्रहः अत्यन्तानुकूल्य फलसिद्धिरस्तु ॐ शिवनामरूपाभ्यां या देवी सर्वमङ्गला तयोस्तंसनात्पुंसां सर्वतो जयमङ्गलं शुक्लां वदसनं विष्णुं सुजवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्व ओय् ತದೇವ ತಾರಾಬಲಂ ಚಂದ್ರಬಲಂ ತದೇವ ವಿದ್ಯಾಬಲಂ ದೇವಬಲಂ ತದೇವ ಲಕ್ಷ್ಮೀಪದೇತೇಂಗಡಿ ತಿಳಿಸಿಲ್ಲ ಕೃಷ್ಣ ಎತ್ರ ಬಾಧೋ ಧನುತರ ತತ್ರ ಸ್ತ್ರೀ ಉಂದಿ ಅಟ್ಟಬೆಟ್ಟು ಲೋಪಲ ಕವರ್ಲೋ ಉಂದಿ ಸರ್ವದಾಸೋಪಕಾರ್ಯೇಷು ನಾಸ್ತಿ ದೇಶಾಪಮಂಗಳಂ ಯೇಷಾಮತಿಸ್ತೋ ಭಗವಾನ್ ಮಂಗಳ ಯತುಮತಿ ಲಾಭಸ್ತೇ ಅಬ್ಬೈಕಿ ಶೇಷಾಂ ಕುದಾ ಪ್ರಭ ಸದಸ್ಯಾಂ ಹೃದಯಸ್ಥೋ ಜನಾರ್ದನ ಆಪದಾಂ ವರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಾಂ ಲೋಕಾಭಿರಾಮ ಶ್ರೀರಾಮಂ ಭೂಯೋ ಭೂಯೋ ನಮಾಮ್ಯಹಂ ಸರ್ವಮಂಗಳ ಮಾಂಗಲ್ಯೇ ಸುವೇ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೇ ಶರಣ್ಯೇ ತ್ರಿಯಂಬಕೇ ಗೌರಿ ನಾರಾಯಣ ನಮೋಸ್ತು ತೇ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಭ್ಯಾ ನಮಃ ವಾಣಿಹಿರಣ್ಯಗರ್ಭಾಭ್ಯಾ ನಮಃ ಶ್ರೀಮಂದ್ರಾಭ್ಯಾ ನಮಃ ಚಂದ್ರದೇವಶ್ರಾಭ್ಯಾ ನಮಃ ಶ್ರೀಹಿತಾರಾಮಾಭ್ಯಾ ನಮಃ ಸರ್ವೇಭ್ಯೋ ಮಹಾಜನೇಭ್ಯೋ ಬ್ರಾಹ್ಮಣೇಭ್ಯೋ ನಮಃ ಆಚಮ್ಯ ಕೇಶವ ಯುಸ್ವಾಹ ನಾರಾಯಣ ಯುಸ್ವಾಹ ಮಾಧವ ಯುಸ್ವಾಹ ಗೋವಿಂದ ಜಿ ನಮಃ ವಿಷ್ಣುವೇ ನಮಃ ಮಧುಸೂದನಾಯ ನಮಃ ತ್ರಿಲೋಕ್ಯಮಾಯ ನಮಃ ವಾಮನಾಯ ನಮಃ ಶ್ರೀಧರಾಯ ನಮಃ ಶ್ರೀಕೇಶಾಯ ನಮಃ ಪದ್ಮನಾಭಾಯ ನಮಃ ದಾಮೋದರಾಯ ನಮಃ ಕೃಷ್ಣ ನಮಃ ವಾಸುದೇವಾಯ ನಮಃ ಪ್ರಜ್ಞಾಯ ನಮಃ ಅನಿರುದ್ಧಾಯ ನಮಃ ಪ್ರಜೋತ್ತಮಾಯ ನಮಃ ದಕ್ಷಿಣಾಸಿಂಹ ಚಿರಾಮ ಜನಾದ್ರಾಯ ನಮಃ ಉಪೇಂದ್ರಾಯ ನಮಃ ಹರೇ ನಮಃ ಶ್ರೀಕೃಷ್ಣಾಯ ನಮಃ ಉತ್ತಿಷ್ಠಂತೋ ಭೂತಪಿಶಾಚಾಃ ಏತೇ ಭೂಮಿಭಾರಗಾಃ ಏತೇಷಾಂ ಗುರು ಬ್ರಹ್ಮಕರ್ಮ ಸಮಾರಭೇ ಪ್ರಾಣಾನಾಮ್ಯಾ ಓಂ ಭೋ ಓಂ ಭುವಃ ಓಂ ಸ್ವಾಹ ಓಂ ಮಹಾ ಓಂ ಜನಃ ಓಂ ತಪಃ ಓಂ ಸತ್ಯಂ ಓಂ ತತ್ಸದ್ವರೇಣ್ಯಂ ಭರ್ಗೋ ದೇವಸ್ಥಿ ಧೀಮಿಹಿ ಯೋ ಯಣುಕ್ತೋದಯಃ ಆತೋಮಾಪೋ ಜ್ಯೋತಿಸೋಮತಂ ಬ್ರಹ್ಮ ಭೂರ್ಭುವಸ್ತುವರಂ ಮಮಾನುಗೋಯ ಪಾತು ದ್ವಿಲಕ್ಷ್ಯದ್ವಾರ ಪರಮೇಶ್ವರ ಮುದ್ದಿಶ್ಯ ಪರಮೇಶ್ವರ ಪ್ರೀತ್ಯರ್ಥಂ ಕೂರ್ಚುನಾಡಿಗಾ ಕನ್ಯಾದಾನ ಪರಪಕ್ಷನಾಗಿ ವಾಳ್ದು ಬೆಟ್ಟಿಸ್ತಾರೆ ಬೆಟ್ಟಿ ಪ್ರಥಮಪಾದೇ ಜಂಬೂದ್ವೀಪೇ ಭಾರತವರ್ಷೆ ಭದಕಂಡೆ ಮೇಲೋ ದಕ್ಷಿಣ ದಿಗ್ಭಾಗೇ ತ್ರಿಶೇಲಸ್ಯ ವಾಯುವೇಪದಾಸೆ ಕೃಷ್ಣ ಕಾವೇರಿ ಯಮಚಿದೇಶೆ ಕಲ್ಯಾಣ ಮಂಟಪೇ ಸಮಸ್ತ ದೇವತಾ ಗೋಬ್ರಾಹ್ಮಣ ಹರಿಹರ ಗುರುಜನಸ್ಮಿನ್ ವರ್ತಮಾನ ವಿಹಾರ ಚಾಂದ್ರಮಾನಿ ನಾಸ್ರಿ ಶ್ರಾವಣ ಮಾಸೇ ಶುಕ್ಲಪಕ್ಷೇ ಚತುರ್ದಶ್ಯಾಂ ಆ ಸೌಮ್ಯವಾತ್ರೇ ಶುಭ ನಕ್ಷತ್ರೇ ಶುಭಯೋಗೇ ಶುಭಗ್ರೇ ಮಂಗಳ ವಿಶೇಷಿಷ್ಟಾಯಾಂ ಶುಭಹರಿದೋ ಪರಮೇಶ್ವರ ಮುದ್ದಿಶ್ಯ ಪರಮೇಶ್ವರ ಪರಿಚಿತ ಶ್ರೀಮಾನ್ ಹರಿದೇಶ ಗೋತ್ರ ನಾಗವೆಂಕಟ ಸಿದ್ಧಾರ್ಥ ಸಮಾನಾಮ ದೇಹ ಆಯುಷ್ಯ ಪ್ರಚಿದ್ಧಂ ಚಪ್ರಣ ಮಮ ಅನೇಕ ವೈಶೇಷಿಕ ಸುಖಾನುಭವ ಸಿದ್ಧ್ಯರ್ಥಂ ಶತವರುಷ ಸುಖಜೀವನ ಸಿದ್ಧ್ಯರ್ಥಂ ಸತ್ಸಂತಾನ ಸೌಭಾಗ್ಯ ಶುಭಫಲ ಅವಾಪ್ತ್ಯರ್ಥಂ ಪಾಣಿಗ್ರಹಣಾಖ್ಯಂ ಕರಿಷ್ಯೇ ಆದೌ ದದಾದೌ ಶುದ್ಧ್ಯರ್ಥಂ ಹೃದ್ಯರ್ಥಂ ಶಾಂತ್ಯರ್ಥಂ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನಂ ಕರಿಷ್ಯೇ ಆದೌ ನಿರ್ವಿಘ್ನೇ ತರಂಗ ಕಲುಷಾರಾಧನೋ ಓಂ ಆದೌ ನಿರ್ವಿಘ್ನೇನ ಪ್ರಸಮಾಪ್ತ್ಯರ್ಥಂ ಮಹಾಗಣಾಧಿಪತಿ ಪೂಜಾಂ ಕರಿಷ್ಯೇ ಅಯ್ಯಾ ಗೌರೀಪೂಜ ಪ್ರಾರಂಭ ಚೇಯಂಡಿ 10 ನಿಮಿಷಾಲ್ಲೋ ಪ್ರವರ್ಗಕ್ಕೆ ವಸ್ತಾಂ ಓಂ ಆದೌ ತರಂಗ ಕಲಶ ಅಂಬೈ ಛೈ ನನ್ನ ಸಿದ್ಧು ಇಡ ಸೈಡ್ಲೇ ಬಿಟ್ಟು ಆ ಕಲಶೇ ಸುಧಾವತೇ ಪವಿತ್ರೇ ಪರಿಶುಚ್ಛದೇಶ ವರ್ಧತೆ ಆಪೋ ವಾಯು ಪುಷ್ಪಾಭೂತಾನ್ಯ ಪ್ರಾಣಾಪಾಪ ಪರಿವಾಪೋ ನಮಾಪ ಸಮ್ರಾಡಾಪೋ ವಿರಾಡಾಪ ಸ್ಮರಾಡಾಪ ಛಂದಾ ಗುಷ್ಯಾಪೋ ಜ್ಯೋತಿ ಯೋಗುಷ್ಯಾಪ ಸಚಿಮಾಪ ಸರ್ವಾ ದೇವತಾ ಆಪೋ ಭೂರ್ಭವಸ್ತವರಾಪ
గంగే జమునే జయ గోదావరి సరస్వతి నర్మదే సింధు కావేరి స్పిందన సింగురు కావేరి తుంగభద్రా కృష్ణవేణ్యా జగోతిమీ భాగీరథి విఖ్యాత పంచగంగా ఆయాంతి చురుకైన పూజార్థం పూజా ద్రవ్యాన్ని సంప్రోక్ష్య దేవం సంప్రోక్ష్య ఆత్మానంద సంప్రోక్ష్య ఓం గణానాంత్వా గణపతి కుంభవామహే గవిం కవీనాముపమశ్రవస్తమం శిరాజం బ్రహ్మణా బ్రహ్మణస్పదానశ్చన్మన్నోతవిశ్చిత్ గణపతిం సాంగం సాయుధం సవాహనం సశక్తి పత్ని పుత్ర వివాసమేతం అస్మిన్ బింబేకం గణపతిమావాహయామి స్థాపయామి పూజయామి రక్షాబంధన యజ్ఞోపి విధిసూత్రదేవతాపూర్వక గణపతి దేవత నమః ఓం అసునే ఓం అమృతం వై ప్రాణ అమృతమాప ప్రాణానేవరిధాస్తమపక్వయదే స్వామిన్ సర్వజగన్నాథ యావత్ పూజావసానకం తావత్ మంప్రీతిభావేణ బింబేస్మిన్ నిర్ధింగురు స్థిరోభవ వరదోభవ ఓం గజానం భూతగణాదిసేవితం గపిత్తజంబోబలచారుభక్షణం ఉమాసుతం శోకవినాశకారణం దామగ్నేష్ప్రభాతమంగజం మహాగణాధిపతి నమః ధ్యాయామి ఆవాహయామి నవరత్నసింహాసనం సమర్పయామి పాదయోః పాద్యం సమర్పయామి హస్తయోర్ఘ్యం సమర్పయామి ముఖే ఆచమనీయం సమర్పయామి ఔపచారిక స్నానం ఆపోష్ఠామయోస్థానభూజేతాధన మహేదనే శిక్షే యవశ్చోదమోదహస్తస్య భాషయతి యణః వశదీరుమాధరః తస్మారంగమామశిక్షే జన్విధ ఆపోజనీయాచనః మహాగణాధిపతి నమః శుద్ధోదక స్నానం సమర్పయామి స్నానాధాచమణీం సమర్పయామి అక్షతలు అభివస్త్రాసుభేను సుదుఘాయమాన అభిచంద్రభర్తృన్య విశ్వాణో దేవసోమ మహాగణా వస్త్రం యజ్ఞోపవీతం పరమం పవిత్రం ప్రస్థాతు ఆయుష్యమగ్నిమతం శుభ్రమయజ్ఞోపవీతం పరమస్తేజ మహాగణాధిపతి యజ్ఞోపవీతం సమర్పయామి గంధద్వారాం ద్వాదశానిత్యవష్టాంగిరీశిణీం ఈశ్వరీకం సర్వభూతానాం తామిహోపక్వయే స్త్రీం మహాగణాధిపతి నిమ శ్రీగంధం సమర్పయామి ఆయనైతే వరాయి దుర్వారోహన్ పుష్పిణీ హరరాష్ట్రమృదీకసముద్రస్ మే మహాగణాధిపతి మహాగంధాన్ ధారయామి అలంకరణార్థం ఆభరణార్థం అక్షదాన్ సమర్పయామి పుష్పై పూజయామి ఓం సుముఖాయ నమః ఏకదంతాయ నమః కపిలాయ నమః గజగంధకాయ నమః లంబోదరాయ నమః వికటాయ నమః విఘ్నరాజాయ నమః గణాధిపతాయ నమః ధూమకేతవే నమః పంచపాత్ర ఇదిగోండి పంచపాత్ర పంపించు అది ఇచ్చి పంపించు తీసుకోండి ధూపం వనస్పతి భవే దివ్యేర్నాగంధర్విధాగ్రేసవదేవానాహం ధూపోయం దృక్షితాం ధూపమాగ్రాపయామి ప్రత్యక్ష దీపం దృశయామి ధూపదీపానంతరం శుద్ధ ఆచమనీయం సమర్పయామి నైవేద్యం ఓం భూర్భవః స్వః చుట్టూ దీపం మధ్యే మధ్యే పానీయం సమర్పయామి హస్తో వృక్షాలయామి పాదో వృక్షాలయామి శుద్ధ ఆచమనీయం సమర్పయామి తాంబూలం పోగే బలిజగత్పూరే నాగవల్లి ధనేజితం ముక్తాచతుమాయుక్తం తాంబూలం ప్రతిక్షితాం తాంబూలం సమర్పయామి తాంబూల సర్వనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి నీరాజనం సమ్రాజంచ విరాజంచాభిస్త్రేదియాచనో గృహే లక్ష్మీరాష్ట్రశ్యామఖే దయామహాసుకం దృశ్యామసి మహాగణాధిపతి నమః షట్పూరానందమంగళ నీరాజనం దర్శయామి నీరాజనానంతరం శుద్ధ ఆచమనీయం సమర్పయామి హర నమః పార్వతీసుతాయ హర హర మహాదేవ సుముఖశ్చైకనంతశ్చాకపిలో గజగంధకః లంబోదరశ్చ వికటో విఘ్నరాజో గణాధిపః ధూమకేతుర్గణాధ్యక్ష భారచంద్రో గజాననః వక్రతుండస్వరూపకం నోహేరంబస్కందపూర్వజః షోడశైతాడనామాణిభ్యుణేదుని విద్యారంభే వాహే చ ప్రవేశే కిమే తథా సంగ్రామ సర్వకార్యే విఘ్నస్తస్య నిజాయతే మహాగణాధిపతి నమః మంత్రపుష్పాంజలిం సమర్పయామి ఆత్మప్రదక్ష నమస్కారాన్ సమర్పయామి చత్రమాపూజాం సమర్పయామి అపరాధసహస్రాన్ని క్రియంతే అహర్నిశమయ దాసోయమిమామత్వా క్షమస్వగణాధిప గణపతిం ప్రసాదం దశా గుణామి శతమానం భవిష్యదాయ పురోహశతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి యస్య స్మృత్యాదనామోక్త్యాదవ పూజాక్రియాదిషు న్యూనం సంపూర్ణ సత్యో వందే గణాధిపం మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయాదే వ్యాపతిపూర్ణం దస్తుతే అనేన ధ్యానావాహన షోడశోపచార పూజయ శ్రీమహాగణపతి దేవత సుప్రీత సుప్రసన్న వరదా భవతు నానా చెప్పినాన ఉత్తరే శుభకర్మణి అవిఘ్నమస్తువితి భవంతః బ్రువంతు ఉత్తరే శుభకర్మణ్యవిఘ్నమస్తు మహాగణాధిపతి నమః యథాస్థానం ప్రవేశయామి శోభనార్థే పునః ఆగమనాయ చ ఓం ఇమం మే వరణశ్రు దేవమధ్యాచనుడయ వామవస్తురాతకే ప్రాకలశే వరణమావాహయామి స్థాపయామి పూజయామి వాస్తవోష్పదేపది యాని అస్మాన్పావేషణమివో భవాన యత్మేమహే ప్రతిపదే చతుష్పదే దక్షిణకేషే వాస్తుపశమావాహయామి బ్రహ్మజ్ఞానం ప్రథమం ప్రస్థాద్విశీపదోవేనావహ సముద్రియాపమాస్య విష్ఠాసశ్చ మహతశ్చ వహ ఉత్తరకలశే బ్రహ్మాణమావాహయామి కలశదేవత నమః సర్వోపచారపూజార్థం అక్షతాన్ సమర్పయామి
ओम अच्छत प्राच्यत प्रे मेधा सौच्छद अचंद पत्रकावत स्पृचद अच्छत प्राच्यत गंधद्वारा दुरादृशा नृत्यपृष्टांगीषिणी ईस्फुम सर्वभूता तामिहोपक्वये स्त्री गंधा पांत पुष्पाणि पांत सौमंगल्यं चास्तु तांबूलानि पांत ऐश्वर्यमस्तु दक्षिणा पांत इकड़े मोदलुपेट्टु दक्षिणा पांत बहुदेयमस्तु स्वस्त्रे इकड़े मोदलुपेट्टु शस्त्रे समस्तो यंगृत्वा सर्ववेदज्ञ क्रियाकृतिना कर्मारम्भा शुभा श्रवणा प्रवर्तन्ते तमहवोङ्कारमादिङ्कृत्वा भवद्भिनुज्ञात पुण्यं पुण्याहं वासयिष्ये वाच्यधाम भद्रं गणीये विशुनुयाम देवाः भद्रं पश्यामाक्षभिजित्राः त्रैरङ्गैः स्तष्टवाकं सस्तनुभिः विषयम देवहि त्वमिदायो त्रविणोदातस्य त्रविणदासनस्य प्रियं सुतो त्रविणोदा विरवति भिन्नो त्रविणोदारासदे दीर्घमाजोः सविता पश्चात्ता सविता पुरस्ता सवितोत्तरात् सविता धराता सविता धराता आदौ सवितानु सविता आचि सवितानो रासदां दीर्घमायोः नमो नमो जायमानो नाम केतुषामेति भागं देवेभ्यो चन्द्रमासि दीर्घमायोः आपवन्दन्तु जेपसे दीर्घायुत्वा यवच्छसे यस्त्वा हृदा गिरिनामन्यमानो मत्यं मत्योजो हवीमि जातवेदोषोऽस्मासु देव प्रजापतिज्ञो दत्तमस्यां यस्मै हत्वकं सुकृते जातवेदं लोकमग्ने गुणमश्रणम् अश्मिनकं सपत्रं वीरवन्तं गोमन्तं निर्देशस्ति सन्द्वासिञ्चपि प्रजामैथुनञ्च दक्षिणकलशमाधाय प्राक्कलशे किञ्चित् किमुदकं नयति मनस्समाधीयतां मनसि ऐदु निमिषालु इप्पुडेव इदे इदेव మనసమాధీయతాం ప్రసీదంతు భవంతః ప్రసన్నా స్మః శాంతిరస్తో పుష్టిరస్తో దుష్టిరస్తో విద్రస్తో విఘ్నమస్తో ఆయుష్యమస్తో ఆరోగ్యమస్తో స్వస్తి శివం గ్రహమాస్తు క్రమసముద్రస్తు పుత్రసముద్రస్తు శాస్త్రముద్రస్తు గృహే ధనధాన్య సమతి ఈశాన్యాం బహిర్దేశే ఆదిశనశ్రమస్తు ఉదకం సించేతు యత్పాపనవిత్రయస్తు శుక్రాంగారపద బృహస్పరే శనేశ్వరాహుకే సోమహితాద్యప్రగాసవే గ్రహా ప్రియంతాం నైరుత్యాం శామ్యంతో ఘోరాన్ శామ్యంతో పాపాన్ శామంతో యత ప్రథమం గృహాన్ని వర్ధంతాం శివాతవసంతు శివావసు సంతు పావనస్పతి హోరాత్రి శివేశ్యాతాం ఉత్తరే శుభగ్రహ్మణ్యగ్నిమస్తు ఉత్తరోత్తర మహారుద్రోత్తరోత్తర భాగ సంపద్యంతాం అగ్నిప్రగా విశ్వే దేవాశ్వపరియంతాం మహేష్ప్రభుగా మాత్రపరియంతాం ఇంద్రప్రగామపరియంతాం శ్రీవిష్ణుప్రగా సర్వే దేవాశ్వపరియంతాం విశిష్టకృష్ణాపరియంతాం శ్రీశ్చంద్రాగుష్యాచార్య వేదయజ్ఞ దక్షిణాశ్వపరియంతాం బ్రహ్మజ బ్రాహ్మణాశ్వపరియంతాం బ్రహ్మ విష్ణు మహేష్ప్రాశ్వపరియంతాం శ్రద్ధామేధే ప్రేతాం ప్రేతాం భగవాన్ నారాయణ ప్రేతాం భగవాన్ స్వామి మహాశిన ప్రేతాం భగవాన్ పర్జన్య సత్య ఏత ఆశ్రయస్సంతు పుణ్యా కాళ అత్యంతాం గా దేవ శగుణే సామ గాజి బ్రహ్మపుత్రే వన సమదేశం శ్రీ విషయే వసుభీత్యా సవతో నష్టగుణే పుణ్యమస్వతో నష్టగుణే భద్రమా నక్షత్రం తద్భట్కుక్షత్రం నైతి ఎత్రన్యం పశ్యే తావత్ గురువేద్ గాది స్యాద్ పుణ్యా ఏవ కృతే ఓం దాని వా ఏతాని నక్షత్రాన్ని యాన్యేవదేమి నక్షత్రం దేశ గురువేద్ గాది పుణ్యా ఏవ కృతే ఓం పుణ్యాహం భవంతో భవంతో ఓం పుణ్యాహం స్వస్తే వాయుప్రభామేశం స్వస్తి భవన సస్పతి బృహస్పతి సర్వగణం స్వస్తే స్వస్తి ఆదిత్యాసో భవంతు ప్రత్యయ వేద స్వస్తి ప్రతిపద్య స్వస్తి వేద ప్రతి స్వస్తి స్వస్తి వస్త్రంతో వస్త్రవాహ వస్త్ర పూష విష్ణువిధ వస్త్రహస్తాకృష్ణ వస్త్ర చదస్త్రో దేవిష్టా సంవత్సరే మముదగ్ స్వస్తి శుద్ధిగర్మణే వృద్ధిగర్మణే అభ్యుదయగర్మణే మహాజనా నమస్కృర్వాణాయ ఆశీర్వచనమపేక్షమానాయ ఆయుష్పదే స్వస్తి భవంతో ప్రవంతు ఆయుష్పదే ఏ స్వస్తి ఓ గుస్వస్తి భవంతో ప్రవంతు ఓ గుస్వస్తి అధ్యామస్తోమం సనుయామవాచమాన మంత్రం సర దేహోపయాతం యశోణ పక్వం మృగోష్మంతరా భూతాంశోష్మణ కామపురా సర్వామృద్ధ్రోయామృతం వై తం వై తేజసేవ పరిజయవచ్చందో మధురోక్షిష్టాద్ గాయత్ర్యా సర్వతో ద్వాదశాహం పరిభూజా సర్వామృద్ధ్రమాధ్రం సర్వామృద్ధ్రముత్రం వేద అధ్యాస్మ హే నమ సోమ సద్యామిత్రం దేవమిత్రహిన్ అనురాధాన విషా వద్దయంత చిరంజీవి త్రీణి త్రీణి వే దేవానాముద్ధాన్ని త్రిహందాకం శత్రీణి శమనాన్ని త్రయమే లోక అద్యామే తద్వీర్ ఏషు లోకే శుభతిష్టతి వామదక్షిణహస్తాభ్యాం దక్షిణ గృహీత్వా స్వస్తి పుణ్యా సముద్రస్తు వర్షసంపూర్ణమస్తు హరితస గోత్రాభివృద్ధిరస్తు శాంతిపుష్టిస్తు శిష్టాస్తు పునరపి గోబ్రాహ్మణేభ్య శుభం భవతు సర్వసంపదస్తు ఇచ్చుతకం నిక్షిప్య శుచివో హవ్యామరుత శుచి నాగం శుచిగం యో మేద్భరగం శుచిభ్య అదేన సత్యముత సాప ఆయుష్మాన పావకా శుచిరోచితాహుద ఉదగ్నిస్తవ శుక్రాంభ్రాంధిరే తవ జ్యోతిగు శుచయ హేతోన్విందం స్తవా ఆమ శుద్ధం శుద్ధేర్హం నా శుద్ధైరుక్ధైర్వా ఆర్ధ్వాంసం శుద్ధాశీర్వా ఆమతు
శుద్ధ శుద్ధ పృథ్వీ ఇంద్ర శుద్ధో హినోర్యం శుద్ధోరత్న శుద్ధోత్నాశుద్ధోభాజం శిశాశి బ్రాహ్మణే స్మృతుమితం ఏన దేవా పవిత్రేణ ఆత్మానం ప్రదేశహస్త్రహాదైన పావమాన్యోపంతమ ప్రజాపత్యం పవిత్రం శతోద్యామన్మయ తేన బ్రహ్మవిదో వయం పోతం బ్రహ్మ పుణీమే ఇంద్రస్సుని సమాపనాథు సోమస్పస్య సమీచ్యా యమోరాజా ప్రమాభిపనాథమా జాతవేదామద్యంధ్యాపన ప్రాచ్యా దిశ దేవాద్భుజో మర్జయంతాం దక్షిణాయాం దిశమాసా పితరో మార్జయంతాం ప్రతీచ్యాం దిశుగుహా పశువ మార్జయంతాం దీచ్యాం దిశ్యాప ఔషధ వనస్పతి మార్జయంతాం ఉద్భాయాం దిశ యజ్ఞ సంవత్సరం యజ్ఞపతి మార్జయంతాం ఏదేభ్యో బ్రాహ్మణేభ్యో నానాగోత్రేభ్య లక్ష్మీనారాయణమామీష్ నమగ్రహ ప్రీత్యర్థం మనసోత్సాహ ప్రపదైరణ్యం తుభ్యమహం సంప్రదతే నమ వరుణాజినమ యథాస్థానం ప్రవేశయామి శోభనార్థే పునః ఆగమనాయ చ ఓం పూర్వోక్తేష్ట అతిరాచామేతు పుణ్యవాచన మంత్రులు అవి అటు పక్క ఉత్తరం పక్కకి దింపి ఇటు తీసేసి లేదా శివరు పెట్టేసి గణపతిని పుణ్యవంతు ఈశాన్య ముందు పెట్టి ఈశాన్య ముందు ఓం అన ఆచమంజి ఆచమ్య కేశవాజ స్వాహ నారా అయ్యా కన్యాదాత దంపతులు అయ్యా మీ దంపతులు అడి ఇటు కూర్చోండి కొద్దిగా పక్కకు కూర్చోనన్నా రక్షాబంధనం కట్టించి వాడి చేత రక్షాబంధనం గడ్డిస్తే వాడి చేత యజ్ఞోపేత రక్షాబంధం తీసురా పూర్వోక్తేష్టాయ శుభచదౌ పూర్వ సంకల్పానుసారేణ మమ ఆచంద్రార్కం అనేక వైశేషిక సుఖానుభవ సిద్ధిద్వారా శతవరుష సుఖజీవన సిద్ధ్యర్థం దీర్ఘాయుష్య సిద్ధ్యర్థం సత్సంతాన సౌభాగ్య శుభఫల అవాప్త్యర్థం ఆచంద్రార్కం వంశ అభివృద్ధ్యర్థం పాణిగ్రహణాఖ్యం కరిష్యే సుహృద సమవేతాన్ మంత్రవతో వరాన్ ప్రహిణూయాతో చతురో వరాన్ ప్రేషయతి నాన్న ఒక్క అవి తీసుకో ఇవి తీసుకో పట్టుకో ఇట్లా ద్వానాజితో ద్వాభ్య మభిమంత్రయేత అతి తమ్ముడు తిప్పుకో మదర్థం కన్యా గృణీధ్వం ఇంకోటి తీసుకో తీసుకో మదర్థం కన్యా గృణీధ్వం అబ్బాయి కోటి అమ్మాయి రథమని చెప్పావు డబ్బులు అవుతాయి మదర్థం కన్యా ఓం అనుహవం పరిహవం పరివాదం పరిక్షపం అనుహోతం పరిహోతకం శకునేర్యదశా గుణం మృగస్య స్తృతవక్ష్ణయా తద్విషద్భ్యో దిశామ్యహం మృగస్య స్తృతవక్ష్ణయా తద్విషద్భ్యో దిశామ్యహం ఆరాత్తే అగ్నిరస్వారాత్ పరశురస్తుతే నివాతే త్వాభివర్షతు స్వస్తితే స్తు వనస్పతే స్వస్తిమే స్తు వనస్పతే నమః శకృత్సదే రుద్రాయ నమో రుద్ర శకృత్సదే ఉద్గాతే వశుగుణే సామగాజసి బ్రహ్మపుత్ర ఇవ సమనేషు సంససి ఓం ప్రసుగ్మంతాధియసానస్య సక్షణి వరే విర్వరాగం అభిషు ప్రసీదత అస్మాకమింద్రముభయం యత్ సౌమ్యస్యాంధసో బుబోధతి అనృక్షర అజవస్సంతు బంధ సఖాయో యంతి నో వరేయం సమర్యమా సంభగో నీయా సంజాస్పత్ స్వయమస్తు దేవా శాకును మంత్రైతే కన్యాదాతారం గత్వా ప్రభతే అయ్యా వచ్చి కూర్చోండి మమ వివాహ అంగత్వేన రక్షార్థం రక్షాబంధనం కరిష్యే మీరు అలాగే ఉండి ముందుకు వచ్చి అబ్బాయి కంగణం కట్టండి కంగణం కట్టండి సుబ్బారావు ఇక్కడే ఉన్నాయి
చెప్పడానికి వెళ్ళాను సాంబారు తీసుకున్నాడు అక్కడికి ఆ గదిలోకి వెళ్ళాను మరి అన్నయ్య నాకు ఒక 2000 లక్షలు కావాలి ఉన్నారు కదా ఇక్కడ వివాహంలో వాళ్ళకి కాదు వివాహంలో అబ్బాయి నుంచి తీసుకున్నాడు సవణేషు ప్రవాత్యాయ జగద్ధమగవన్నింద్రసున్వతే పారావతం యత్పురుషం పుష్పపావృణో ఋషిబంధవే బృహత్సామక్షత్రుద్ధవుష్ణయం తుభౌజసువితముగ్రవీరం ఇంద్రస్తోమేన పంచదశ మధ్యమిదం వాతేన సగరేణ రక్ష మీరు గారు బాలాజీ అన్నయ్య అన్నయ్య అమ్మా లోపలికి రావచ్చా మీ పనిలో మీరు ఉండండి పూజ చేయిస్తారు అయ్యా వీడియో అయిందా బాబు వీడంతా పెద్దవాళ్ళంతా వచ్చారు ఒకరోజు టైం ఇవ్వండి చేసు రామ్మా చేసు లోపలికి రామ్మా అందరూ పెద్దవాళ్ళంతా లోపలికి రండి వీడైన ముగ్గురు లోపల ఉండండి మిగతా అంతా ఇక్కడ ఉంటాం కన్యాదా దంపతులు లోపలికి వెళ్ళండి అమ్మా మీ దంపతులు లోపలికి వెళ్ళండి ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు హరితాంబరీషయవనాస్పత్రియారుషేయ ప్రవరాన్విత హరితస గోత్రోద్భవస్య సుబ్బరామయ్యేశ్వర శర్మణో నత్రే చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు హరితాంబరీషయవనాస్పత్రియారు ప్రవరాన్విత హరితస గోత్రోద్భవస్య పూర్ణచంద్రరావేశ్వర శర్మణ పౌత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు హరితాంబరీషయవనాస్పత్రియారుషేయపరవరాన్విత హరితస గోత్రస్య వెంకటరామ సుబ్బారావు శర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు హరితాంబరీషయవనాస్పత్రియారుషేయపరవరాన్విత హరితస గోత్రోద్భవాయ సాక్షాత్ శ్రీ లక్ష్మీనారాయణ స్వరూపాయ నాగవేంకట సిద్ధార్థ శర్మణే వరాయ ఓం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు హరితాంబరీషయవనాస్పత్రియారుషేయ ప్రవరాన్విత గోత్రోద్భవస్య సుబ్బరామయేశ్వర శర్మణో నప్త్రే చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు
హరితాంబరేషేవనాస్పత్రయాదుషేయపరవరాన్విత హరితసగోత్రోద్భవస్య పూర్ణచందరావేష్ శర్మణః పౌత్రాయ చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. హరితాంబరేషేవనాస్పత్రయాదుషేయపరవరాన్విత హరితసగోత్రోద్భవస్య వెంకటరామసుబ్బారావు శర్మణః పుత్రాయ పర్యంతం గోబ్రాహ్మణేభ్యః శుభం భవతు. హరితాంబరేషయవనాస్పత్రయాదుషే ప్రవరాన్విత హరితసగోత్రోద్భవాయ సాక్షాత్ శ్రీలక్ష్మీనారాయణ స్వరూపాయ నాగవేంకట సిద్ధార్థ శర్మణే వరాయ గోబ్రాహ్మణేభ్యో శుభం భవతు. విశ్వామిత్రాగమదర్శన కౌశికత్రయాదుషేయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. హరితాంబరేషయవనాస్పత్రయాదుషేయ ప్రవరాన్విత హరితసగోత్రోద్భవస్య సుబ్బరామయేశ్వర శర్మణో నప్త్రే. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. హరితాంబరేషయవనాస్పత్రయాదుషేయ ప్రవరాన్విత హరితసగోత్రోద్భవస్య పూర్ణచంద్రరావు శర్మణః పౌత్రాయ సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. హరితాంబరేషయవనాస్పత్రయాదుషేయ ప్రవరాన్విత హరితస గోత్రోద్భవస్య వెంకటరామ సుబ్బారావు శర్మణః పుత్రాయ హరపర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. హరితాంబరేషయవనాస్పత్రయాదుషేయ ప్రవరాన్విత గోత్రోద్భవాయ సాక్షా శ్రీలక్ష్మీనారాయణ స్వరూపాయ నాగవేంకట సిద్ధార్థ శర్మణే వరాయ. ఏమండి కన్యాదాతలు రావాలి.
అయ్యా నందగోపాల్ గారు త్వరగా వేదిక మీదకి రావాలి. అయ్యా నందగోపాల్ గారు త్వరగా వేదిక మీదకి రావాలి. అయ్యా దంపతులు పైకి రావాలండి. ఆపేసి ఇంకా ఆపేసి ఆపేసి అయ్యా నందగోపాల్ గారు రావాలి. ఒక పది నిమిషాలు త్వరగా ఒక పది నిమిషాలు వదినా అయ్యా అమ్మని తెమ్మను అమ్మని తెమ్మను కుర్చీ ఇట్లమ్మను వాళ్ళు కూర్చుంటారు వచ్చి ఒక రోజు కూర్చోండి. అబ్బాయి సిద్ధు
ఆచమనం చేయండి, ఆచమ్య చేయండి. కేశవాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ. చేయగడుకున్న పక్కన ఆవిడకి ఆచమనం చేయించండి మాస్టరు. ఆచమ్య కేశవాయ నమః, నారాయణాయ నమః, మాధవాయ నమః, గోవిందాయ నమః, విష్ణువే నమః, మధుసూదనాయ నమః, ద్రవిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, కృష్ణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, దోక్షనాయ నమః, నరసింహాయ నమః, చిదాన మజనాద్రాయ నమః. సిద్ధు ఇక్కడ నుంచి ఒక అరగంట అసలు ఎక్కడో ఎడో చూడదు, ఇచ్చేసి తాగేసి తాగేసి. ఉపేంద్రాయ నమః, హరయే నమః, శ్రీకృష్ణాయ నమః. ఒక అరగంట తర్వాత ఇష్టం. మమ ఆయుష్య అభివృద్ధ్యర్థం వివాహ అంగత్వేన శ్వశురదత్త ఉద్వాహాంగ ద్వితీయ యజ్ఞోపవీత ధారణం కరిష్యే. నేను ముట్టుకున్నాను అయ్యా, తీసుకోండి. ధ్రువాద్యో ఇత్యాదిన యజ్ఞోపవీతం బ్రాహ్మణై స్పర్శయేత్. ధ్రువాద్యోపవీతం పరమం పవిత్రం ప్రజాపతేర్ యత్ సహజం పురస్తాదః. ఆయుష్యమగ్రియం ప్రతిపంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. ఓం ధ్రువాద్యో ధ్రువా పృథివీ ధ్రువం విశ్వమిదం జగత్. యజ్ఞోపవీత ధారణ ముహూర్త సుముహూర్తోస్తు. ముహూర్తకాలే సూర్యాదీనాం గ్రహాణాం అత్యంత అనుకూలతా ఫలసిద్ధిరస్తు తథాస్తు. కూర్చో అమ్మాయి, ఆ పేరు తీసేనన్న. అందుష మీ పక్క పక్కన వేసుకోండి కుర్చీలు. రాష్ట్రభృతస్యాచార్య సందీమాత్వద్యోషం. పేట కింద వేయండి. సందీమాత్వద్యోషం ఆపఃపాద్య ఇది దాతా ప్రాహ. చేయిల బోధించండి. ఆపఃపాద వనే జనే ద్విషందన్ నాశయంతు మే అస్మిన్ కులే బ్రహ్మవర్యస్య ధారి. నా పాదాలు చూపించు. దీంట్లో ఉద్రినేదయ్యా, ఇదిగోండి అయ్యా, ఈ ఉద్రంతో పాదాల మీద పట్టుకోండి, ఇది పట్టుకోండి. శ్రీ లక్ష్మీనారాయణ స్వరూప వరంత ఇది వందే పాద్యం పాద్యా వనేజనే ద్విషంతం నాశయంతు మే అస్మిన్ కులే బ్రహ్మవర్చస్య ధారి. ఇంకొక చుక్క వేయండి. పాదో ప్రక్షాళ్య ఆచమ్య. నాన్న నువ్వు మామూలుగా కూర్చో, ఆచమనం చేయి. ఇగో అబ్బాయి నువ్వు అటు ఇటు చూడ, ఆచమనం చేయి. నీళ్ళు తాగు. శ్రీరాజా మేధో కుస్వాహ ఓ కుస్వాహ ఓ కుస్వాహ సవ్యం పాణిం పాదో చక్షుషి నాసికే శ్రోత్రే హృదయమాలభ్య. అంతే పుణ్యాహోదం. ముందు జలపాత్రమాదాయ ఆపఃపాద్యాయ ఉత్తరాభ్యాం అభిమంత్రయ. యశోసి యశసో యశోసి బ్రహ్మణో దీప్తిరసి తమ్మా ప్రియం ప్రజానాం కుర్వధిపతిం పశూనాం వచసా వచసా సంసృజ పయసా తేజసా చ తమ్మా ప్రియం ప్రజానాం కుర్వధిపతిం పశూనాం. అయ్యా చేదియండి, చేదియండి. దోషి పెట్టునన్నా. విరాజో దోహోసి విరాజో దోహోసి విరాజో దోహపసి యమపద్యాయ విరాజా ఉత్తరయాణు చెప్పేది నేను చూసానన్నా.
తదే మధ్యది సగం సృజ్యగాగం సేన వర్షయస విధాయ బెల్లముక బెల్లముక పట్ర గణపతి గ్రహం చూడు దది మధ్య సగం సృజ్యగాగం సేన వృషేష విధాయ పీత్వా ధిరాచమ్య చేపట్టండి. నీళ్ళు అటు తిప్పి తాగు, ధిరాచమ్య రెండు సార్లు మాత్రమే చేగెడుకో. ఇచ్చో పీత్వా ఓం భూర్భువ స్వః చేదిండి అయ్యా. పదిహించామి ఆ బెల్లం మొక్క తీసుకో, అబ్బాయి చేతిలో పెట్టండి. ఎన్ మధునో మధవ్యం పరమన్న చేగడుకో పక్కన ఇవ్వండి, ఇచ్చేసేయండి. దర్భ తీసుకోండి, దర్భ చేతికి ఇవ్వండి. ఓం యజ్ఞోవర్ధతాం యజ్ఞస్య వృద్ధిమను వర్ధాపతిరస్యపచినిమ్మా గురుపపచిదే మనుష్యేషు భూయాసం గౌర్ధేన భవ్యా మాతా రుద్రాణాం దుహితా వసూనా గుస్వసాదిత్యానాం అమృతశ్చనాభిః ప్రణవోచించికేతుషే జనాయ మాగామనాగామధితిమ్మధిష్ట విపదోరంతునాన్యత్తు ఓం ఉత్సుజత. అయ్యా చెప్పండి, భూతం భూతం అన్నం ప్రోక్తం పాకసూత్రే అభిమంత్రియ చెప్పు, భూతం సా విరాట్ తన్మాక్షాయి తస్య దేశీయ తన్మ ఊర్జంధా ఓం కల్పయత అచ్యత ప్రాచ్యత ప్రియమేధా సోచ్యత. ఓం యువం వస్త్రాణి పీవ సావ సాదేవ రచ్చే మామయ్య గారు బ్రహ్మశ్రీ వేదముత్రిడ కొట్ట నందగోపాల్ గారి దంపతులు, నీ వరపూజ మధుపర్క సమయముందు పూజా సమయముందు అల్లుల్ని ఆశీర్వదించి మధుపర్క ద్వయం భయంత్రి మేళం చేయండి. బ్రహ్మశ్రీ వేదముత్రుడైన కొట్ర నందగోపాల్ గారి దంపతులు, నీ యొక్క మధుపర్క పూజా సమయముందు అల్లుణ్ణి ఆశీర్వదించి రాజిత యజ్ఞోపవీత ద్వయము అమ్మ పెళ్లి కుమార్తెని తీసుకొని రండి అమ్మా, తిరసిల్లో పెట్టుకోండి. పెళ్లి కుమార్తెని తీసుకొని రావాలి మందే. ఎవరో ఒకళ్ళు పట్టుకుంటారులే అమ్మాయి, నువ్వు పట్టుకోవచ్చు, అమ్మాయిని పట్టుకోమను. అలాగేం లేదు, అలాగే అయ్యా తీసుకోండి. సతీని బయటికి తీయండి, అబ్బాయికి తొడగండి. మీ మామయ్య గారు బ్రహ్మశ్రీ వేదమూర్తులైన నందా వేణుగోపాల్ గారు మేనమావాలి అమ్మ అల్లుణ్ణి ఆశీర్వదించి సువర్ణ హస్తాంగుల్యాభరణము అడుగు
కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, ఓం పూర్వోత్తయ శుభజిధో. అయ్యా నందగోపాల్ గారు, నందగోపాల్ చెప్పండి సార్. మమ పూర్వ సంకల్ప ప్రకారేణ ఆయుష్య అభివృద్ధి అర్థం, మాస్టర్ 10 నిమిషాలండి, అభివృద్ధి అర్థం పాణిగ్రహణ అంగత్వేన కన్యాదానం కరిష్యే. నీళ్ళు ముట్టుకోండి, అక్కడ మీ దగ్గర నీళ్ళు వదిలిపెట్టండి, పళ్ళు ఒక చుక్క వదిలిపెట్టండి. ఓం తదంగ మహాసంకల్ప మంత్ర పఠనముచార్య. అయ్యా నమస్కారం పెట్టుకుంటూ ఉండండి. ఆనందవేదియస్య భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అజింత్యాభ్రమశక్త్యాభ్రమానస్య మహాజలోకస్య మధ్యే పరిభ్రమమాణాన వనేకకోటి బ్రహ్మాండానామేకతమే వ్యక్తావ్యక్త మహదహంగావదవ్యప్తేజో వాయువ్యాకాశాద్యావరణేరావుతేస్మిన్ మహతి బ్రహ్మాండ ఖండయోర్ మధ్యే. ఆధార శక్తి శ్రీ కూర్మ వరాహ వైష్ణవానంద రక్షకాశ దిగ్గజో పరిప్రతిష్ఠితే అతల వితల సుతల తలాతల రసాతల మహాతల పాతాల ఉపరితలే పైకిలే ఐరావత పుండరీక వామన కుముదాంచన పుష్పదంత సార్వభౌమ సుప్రదీకాక్షాస్త దిగ్ధంధ శుండాదండోత్తంభితే అమరావత్య శోకవత్యం భోగవతి రేవతి సిద్ధవతి సాధ్యవతి గాంధర్వతి లకావతి త్యష్టో పుణ్యపతి విరాజితే ఇంద్రాగ్నియమునరుద్ధవదన వాయుకుబేర ఈశానాశ దిక్పాలక పరిపాలితే మహేంద్రమల్య సఖ్యశక్తిమవద్రక్ష పాదయాతి హిమా మాజివాత మాల్యవత్ కిష్కదృశ్య శృంగాచ లోకాచల పంచమహానగాధిష్ఠితే రామశిబిరంతి గయన్ రఘుపృదు మాందాత్రయాదిమరుద్దిలీప భరతాంబరేష బిందు పరశురామే షోడశ మహారాజై పరిపాలితే కార్తవీర్యనగర పురోరవపురుగుత్సీనర హరిశ్చంద్రార్య షట్చకవర్తిభి రధిష్ఠితే అంగవంగ కళింగ కాశ్మీర కాంభోజ సువీర సౌరాష్ట్ర మహార్ మగధ మాధవ నేపాల కేరళ చోళ పాంచాల గౌల వలయాళ సింహళ ద్రవిడ ద్రావిడ కర్ణాట నాట కర్వాట పర్వాట పానాట నాట పాండ్య పులిందాంధ్ర భోజ కుక్కుల కులు గాంధార విదర్భ విదేహ బాక్లిక బర్బర కేకయ కోసల కుంతల కిరాత సోరసేన తేంగన కుంకణ మత్స్యమంత్ర భూజ్యవన సర్వసేంద్రి విచిత్ర దేశ భాషా పవిత్రితే అయోధ్య భాగీరథి నర్మదీ గౌతమి నర్మదా గౌతమి విశోకా కౌశికీ గండకీ విచిత్రకా వశిష్ట ప్రజ సరయు సర్వపాప కుశావతి ఫల్గుని కరతో యా పుణ్యతా ప్రణీత విశేష నదీ పవిత్రతే కింద తగులుతుంది. అయోధ్యా మధురామాయా కాశీ కాంచీవంతికాపదీ ద్వారా సప్త పుణ్యపదీ విరాజితే ఇంద్రకశేర తామ్రగభస్తి నాగ సౌమ్య గాంధర్వజాన భారత కిం పురుషేలావతి గురుభద్రాష్మగరమనక హిరణ్యక కేతుమా హరియాక్యేది నవఖండ మండితే స్వామి పుష్కర త్రేసై శ్రీశైల పుణ్యతీర్థ పుణ్యాచరాధిష్ఠితే పుణ్యాచనాధిష్ఠితే అర ప్రథమ ప్రథమమాసే ప్రథమపక్షేది ప్రథమపాదే ద్వితీయపక్షేది ప్రథమయ ప్రథమ ప్రాణాయామకాళే పార్థివకల్పానంతకల్పకూర్మకల్పవరాహ శ్వేతకల్పమంత్రపతి సప్తమయాక శ్వేతవరాహకల్పే స్వాహం శ్రీమదాది విష్ణోర్ మత్స్యకూర్మవరాహ నరసింహ వామన రాఘవ బౌద్ధ కలిగితావత మధ్యపనగిత నవమే బౌద్ధావతారే అష్టావింశన్ మహాయుగే షణ్ణవ సహస్రాన్విత షణ్ణవ సహస్రాన్విత సహస్రలబ్ధాథ కృతయుగే యాతే ద్వాత్రిం సహస్రాన్విత ద్వాదలక్షాబ్దయుక్త త్రేతాయుగే యాతే చతుశ్చ సహస్రాన్విత అష్టలక్షాబ్దయుక్త కృత ఇది ద్వాపరయుగే యాతే చ
శతశ్రాన్విచతుర్లక్షాబ్దే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే మేలోదక్ష దిగ్భాగే త్రిశైలస్య ఈశాన్యప్రదేశే కృష్ణా వాయువ్యప్రదేశే కృష్ణా కావేరీ యమతిదేశే కళ్యాణమండపే సమస్త దేవత గోబ్రాహ్మణ హరిహర గురుచందస్మిన్ వర్తమాన వ్యవహార చాంద్రమాణి నాత్రి శుభకృత నామ సంవత్సరే ఉత్తరాజినే వర్షిలతో శ్రావణ దక్షిణాజినే వర్షిలతో శ్రావణమాసే శుక్రపక్షే చతుర్దశ్యాం వాసర సౌమ్యవాత్రే శుభవాత్రే శుభనక్షత్రే శుభయోగే శుభకరణే వంగుని విశేష్టాయాం శుభనిధౌ. నందగోపాల్ గారు, అహంతు అనాది అవిద్య అవాసనయ అస్మిన్ను సంసారే విచిత్రాభిహి విచిత్రాసు యోనిహి యోనిహి పునః అనేకధ జనిత్వ కేనవ కర్మ విశేషేణ ఇదానీం మమ వంశే. మీ గోత్రం ఏమన్నారు? కౌశికస గోత్రస్య చెప్పండి, చెప్పండి. నందగోపాల్ నామధేయస్య ధర్మపత్ని సమేతస్య ధర్మపత్ని సమేతస్య అహంతు అనాది జన్మ అభ్యాసాతు జన్మ ప్రభుతి ఏతతు క్షణ పర్యంతం ముక్షలే మధ్యే వత్తిని కాళే సంభావితానాం పాపానాం రెండు కలుపు తీసి పాపానాం మధ్యే వత్తిని కాళే సంభావితానాం త్వకు చక్షు శ్రోత్ర జిహ్వ ఆఘ్రాణానాం ఇది పంచానాం అంతఃకరణై సగోచరై సంబంధే సతి సకల పాపై నివృత్తిద్వారా మమ మయా సహ దశపూర్వేషాం దశాపరేషాం మద్వంశ్యానాం పితృణాం మాతృవంశానాం నరకాత్ ఉత్తీర్య శాశ్వత బ్రహ్మలోకే నిత్య నివాస సిద్ధ్యర్థం సాలంకృత సహిరణ్యోదక ధారాపూర్వక కన్యాదానం కరిష్యే. తదంగ లక్ష్మీనారాయణ స్వరూప వరపూజాం కరిష్యే. నీళ్ళు ముట్టుకోండివి నాన్న పాదాలు పెళ్ళిలో పెట్టు. లక్ష్మీనారాయణ స్వరూపస్య వరస్య. అయ్యా అక్షతలు వేయండి పాదాల మీద. ఇదం ఆవాహనం ఇదం ఆసనం. అమ్మ మీరు లేచి రండి అమ్మా. అమ్మ ఇటు పక్కన రండి అమ్మ. మీరు ఇదం ఆవాహనం ఇదం ఆసనం ఇదం వామ ఇవి తీసుకోండి. కాళ్ళు కడగండి అన్న. కాళ్ళు పక్క పక్క కొంచెం వెడల్పుగా పెట్టు. నమో స్ఫురంతాయ సహస్రమోత్తయే సహస్రపాదాక్షి శిరోరుబాహవే సహస్రనామ్నే పురుషాది శాశ్వతే సహస్రకోటి యువధారాధిని నమః. పంచపైకిలకు సకలారాధనే శోభనం అహంకారార్థాయి మే అక్షతాః సంతక్షతాః సకలారాధనే శోభనమస్తు. కన్యాం కనక సంపన్నాం కనకాభరణేలితాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకే జిగీషయ. కన్యే మమ ప్రియతో భూయ కన్యే మే దేహి పార్శ్వయోః కన్యే మే పృష్ఠతో భూయ స్వద్వారాన్ మోక్షవాప్నుయాం కన్యాం సాలంకృతాం సాధ్యం సుశీలా సుధీమతే ప్రేతోహం ప్రేక్షామి ధర్మకామార్థ సిద్ధయే. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యో శుభం భవతు విశ్వామిత్రాగమర్శన కౌశిక. మూడు ఒక మాట చెప్పేసి చతుస్సాగర పర్యంతం గోబ్రాహ్మణే భేశ్వం భవతు కౌశిక విశ్వామిత్రమర్షణ కౌశికత్రయార్షే ప్రవరాన్విత కౌశిక గోత్రోద్భవస్యా వెంకటాచలేశ్వర శర్మణో శర్మణ పౌత్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణే భేశ్వం భవతు విశ్వామిత్రమర్షణ కౌశికత్రయార్షే ప్రవరాన్విత కౌశిక గోత్రోద్భవస్యా నందగోపాల్ శర్మణ పుత్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణే భేశ్వం భవతు విశ్వామిత్ర
ఆర్షే ప్రవరాన్విత కౌశిక సగోత్రోద్భవా సాక్షాత్ లక్ష్మీ స్వరూపిణీం అఖిల సింధోజ్వాలినీ నామ్నీం చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యో శుభం భవతు హరితాం భరేశవనాస్పత్రి ఆరుహేయ ప్రవరాన్విత హరిత సగోత్రోద్భవస్య సుబ్బరావయేష్ ప్రసన్నోనత్రే చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యో శుభం భవతు హరితాం భరేశవనాస్పత్రి ఆరుహేయ ప్రవరాన్విత హరిత సగోత్రోద్భవస్య పూర్ణచంద్రో శర్మణ పౌత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యో శుభం భవతు హరితాం భరేశవనాస్పత్రి ఆరుహేయ ప్రవరాన్విత హరిత సగోత్రోద్భవస్య వెంకటరామ సుబ్బారావు శర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యో శుభం భవతు హరితాం భరేశవనాస్పత్రి ఆరుహేయ ప్రవరాన్విత హరిత సగోత్రోద్భవాయ సాక్షాత్ శ్రీ లక్ష్మీనారాయణ స్వరూపాయ నాగ వెంకట సిద్ధాంత శర్మణే వరాయ సహస్రకన్మభ్య ప్రతిపాదయామి. అయ్యా అమ్మాయి చేపెట్టుకోండి, అమ్మాయి చేపెట్టుకుని చేతితో సహా అమ్మాయి కొబ్బరి బొండం చేతితో సహా పట్టుకుని నమ్మచ్చు. అబ్బాయి చేపెట్టినా నువ్వు సరిగ్గా కూర్చో, ఓం దేవశ్చత్వా సవితు పృషవేష్ణోభ్యాం చేతులు పెట్టేయండి. పుష్ణోస్తాభ్యామతి గుణామి తాజాత్వా వరుణో దక్షిణే ప్రజాపతయ గణ్యాం తేనామ తత్వమస్యాం మయోదాత్రే మయోమహ్యమస్తు ప్రతిగ్రహీత్రే కైలం తస్మాదాత్ కామః కామాయ కామోదాత కామః ప్రతిగ్రహీత కామగం సముద్రమావిశ కామేనత్వా ప్రతిగృహామి కామైతత్తే ఏషా తే కామదక్షిణ ఉత్తరస్వాంగీరసః ప్రతిగృహాతు. భజంత్రీలు భజంత్రీలు గడ్డి మేళం గడ్డి మేళం. ఓం కళ్యాణం గమనీయ కోమల గలై ఆద్రాక్షతారోపణం కన్యాదాన పురస్సరం సురగుణం ప్రానుషానుగ్రహం వాక్వోకంకణబంధనం దశగుణం మాంగళ్యసూత్రాన్వితం సీతారాఘవయోద్వివాహ సమయే వ్యయాదిదం మంగళం సావధాన సుముహూర్తే. తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవ బలం తదేవ లక్ష్మీపతేంగ్రియం స్మరామి సావధాన సుమహూర్తే సావధాన ఫలగ్నే సావధాన శ్రీలక్ష్మీనారాయణ సావధాన సులగ్నే సావధాన శ్రీలక్ష్మీనారాయణ ధ్యాన సావధాన కద్యోదం కర కండం కర కర కండేందు మౌళేశ్వరం కండం కండ కనంక కేంద్ర గహన కేకామిని కేచరం స్పోషం కోశ కనంకన వలయుదం కోమోదకే కుంకుమం కౌమారి కలహ అతను తీసుకెళ్ళాడు అబ్బాయి తీసుకెళ్ళాడు కౌమారే కలహంస గోజిత కులం కైలాస శైలోద్భవం కేయూరం కమలాపతిం ఖగపతిం కుర్వంతు వాం మంగళం సావధాన సుముహూర్తే సావధాన శుభలగ్నే సావధాన శ్రీలక్ష్మీనారాయణ ధ్యాన సావధాన గాండీవం గరుడధ్వజో గణపతి గంగాధరో గౌతమో గౌరీసో గవయో గృహం గృహపతిర్గోవర్ధనో గోకులం గౌరీ శ్రీమయ గోపతిర్గృహపతిర్గోదావరీ గోచరీ గాంధారీ గజగామిని గజరిపు కుర్వంతు వాం మంగళం సావధాన సుముహూర్తే సావధాన శుభలగ్నే సావధాన శ్రీలక్ష్మీనారాయణ ధ్యాన సావధాన చక్రం చక్రధరశ్చకోరమిథునం చామీకరం చావరం
చైత్రశ్చైత్రరథంచ చందనతరుం చాంపేయకం చందనం చండాంశుశ్చ మరీభృగం విలసిత చూడామణిశ్చంద్రికా చంద్రశ్చంద్రమసోర్ధముగుణః కుర్వంతు వాం మంగళం సావధానా సుముహూర్తే సావధానా శుభలగ్నే సావధానా సునక్షత్రే సావధానా శ్రీలక్ష్మీనారాయణ ధ్యాన సావధానా జంబీరం జనమండలం జనపదిం జాంబూనదం జాంబవాన్ జంబోద్వీపమయం జటాయుజనిత జ్ఞానాత్మకీ జానకీ జాంబూలాది నవస్పృహం జనపదిః జవ్యం జయంతో జవః జాబాలీ జగదీశ్వరీ జనరిపుః కుర్యాత్ సదా మంగళం సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా సునక్షత్రే సావధానా శ్రీలక్ష్మీనారాయణ ధ్యాన సావధానా టంకారో మకరధ్వజశ్చ ధనుసష్టంకంకరీ శాంకరీ టీకా నాటక కావ్య శాస్త్రగహరో గాంధారి పాల సదా శార్వాధూపకవాటపాటసురట భాస్వన్మయా ధూపక ధాన్యావర్ధన సుందరాశ్చ సతతం కుర్వంతు వాం మంగళం సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా శ్రీలక్ష్మీనారాయణ ధ్యాన డుండీశో నరశంభుడోడు మరుగో శంభుడి వల్లవో డీలాజారుడజంజుజాక్షిగహనో ఎస్పిండ్రుగాండుండ్రుగః డింబః కుంభడి కుంభకుంభగహనో డింకారమో డిండిమో డోలాడుంబుడుండు బాండు వలయః కుర్వంతు వాం మంగళం సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా సునక్షత్రే సావధానా శ్రీలక్ష్మీనారాయణ ధ్యాన సావధానా నందీశో నరవాహనో నరవరో నారాయణో నర్మదా నానామంగళగీతవాద్య నిలయో నాగాంతకో నారదః నక్షత్రాణి నవస్పృహం నవపదం నక్షత్ర నానాధిపో నానామంగళగీతవాద్య నిలయః కుర్వంతు మంగళం సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా శ్రీలక్ష్మీనారాయణ ధ్యాన సావధానా ఇత్యేతద్వరమంగళాష్టకమిదం లోకోపకారప్రదం ఆయుర్దంబరకాళదాసకవినా చేత్తం ప్రసిద్ధీకృతం ఏ శృణ్వంతి పఠంతి తమయేతే పుత్రపౌత్రాన్వితాః లగ్నస్థాశ్వపదా భవంతు భవతాః కుర్వంతు వాం మంగళం సావధానా సుముహూర్తే సావధానా సులగ్నే సావధానా శ్రీలక్ష్మీనారాయణ ధ్యాన సావధానా ఓం
దేనికి ఐదు పావుదా ఏడు పావుదా అదే జమ్ము తావిలే జనసేత టికెట్ ఉన్నాయా ఎంతమందికి అంటే ఒక టికెట్ మీద నాలుగు మనుషులు ఉంటే అది వేరే వేరే పద్ధతి ఎవరి టికెట్ వాళ్ళకుంది నాలుగు ఐదుగురు ఉన్నాం మరి అప్పుడే చేయించుకోవాలిరా ముహూర్తం Thank you.
ఆ